감자공주의 자장가 동화. 친구들 안녕. 자장가 동화의 감자공주 이모예요. 우리 친구들이 마법의 꿀잠 주문을 외워주면 이모가 재미있는 이야기를 시작할게요. 마법의 꿀잠 주문 준비. 얍. 아기도 꿀잠, 엄마도 꿀잠, 꿀꿀꿀. 오늘의 이야기를 시작합니다. 라푼젤. 어느 작은 마을에 사이좋은 부부가 살고 있었어요. 곧 아기를 낳을 부인은 옆집들에 자라고 있는 양배추가 너무 먹고 싶었어요. 어쩜 저렇게 싱싱할까? 한 입만 먹어봤으면. 아내는 하루 종일 양배추 생각만 했어요. 남편은 그런 아내를 위해 결국 마녀의 뜰에서 상추를 몰래 훔쳐왔어요. 다음 날도 남편은 아내를 위해 상추를 훔치러 갔어요. 그런데 마녀에게 들키고 말았어요. 누가 내 뜰에서 양배추를 허락도 없이 뜯는 게냐? 죄송해요. 임신한 아내가 양배추를 너무 먹고 싶어해서요. 화가 난 마녀는 부인의 아기가 태어나자마자 빼앗아 버렸어요. 마녀는 아기의 이름을 양배추라는 뜻을 가진 라푼젤이라고 지었어요. 라푼젤이 12살이 되자 마녀는 라푼젤을 높디 높은 탑에 가두었어요. 탑에는 올라가는 계단도 문도 없었고 맨 꼭대기에 작은 창문 하나만 있을 뿐이었어요. 높디 높은 탑에는 마녀만 올라갈 수 있었어요. 라푼젤, 라푼젤, 잘랑이는 머리카락을 내려뜨리렴. 라푼젤이 창문 아래로 금빛 머리카락을 주르륵 늘어뜨리면 마녀는 밧줄처럼 타고 올라갔어요. 라푼젤은 점점 자라 아름다워졌어요. 하루는 라푼젤이 머리를 빗으며 꾀꼬리 같은 목소리로 노래를 부르고 있었어요. 그때 지나가던 왕자가 라푼젤의 노랫소리를 들었어요. 그리고 마녀가 라푼젤의 긴 머리카락을 타고 올라가는 것을 보았어요. 다음 날 왕자는 탑 아래에서 늙은 마녀 흉내를 냈어요. 라푼젤, 라푼젤, 찰랑이는 머리카락을 내려뜨리렴. 금빛 머리카락이 내려오자 왕자는 재빨리 탑 위로 올라갔어요. 라푼젤은 왕자를 보고 깜짝 놀랐어요. 왕자도 라푼젤을 보고 깜짝 놀랐어요. 멋지고 친절한 왕자와 눈부시게 아름다운 라푼젤은 곧 사랑에 빠졌어요. 라푼젤, 내 아내가 되어주세요. 그러고 싶지만 저는 여기서 내려갈 수가 없어요. 그래요? 어떡하죠? 아, 좋은 생각 있어요. 내가 매일 저녁 비단 씨를 가지고 올 테니 그걸 엮어서 사다리를 만들어서 내려갑시다. 비단 실은 어느새 사다리를 만들 만큼 모였어요. 그런데 다음 날 라푼젤은 아주 큰 실수를 하고 말았어요.
왕자님, 오늘따라 왜 이렇게 무겁죠? 꼭 늙은 마녀 같아요. 탑으로 올라온 건 왕자가 아니고 늙은 마녀였어요. 나를 속이다니 용서할 수 없어. 늙은 마녀는 라푼젤의 금빛 머리카락을 싹둑 잘라버렸어요. 그러고는 라푼젤을 아무도 없는 들판으로 쫓아냈지요. 그날 저녁 아무것도 모르는 왕자는 탑 아래에서 소리쳤어요. 라푼젤, 라푼젤, 찰랑이는 머리카락을 내려뜨리렴. 늙은 마녀는 잘라버린 라푼젤의 머리 타래를 내려뜨렸어요. 왕자가 탑 위로 올라가자 늙은 마녀가 기다리고 있었어요. 마녀는 들고 있던 머리카락을 잘라버렸어요. 왕자는 그만 탑 아래로 떨어져 눈을 다치고 말았어요. 왕자는 앞을 볼 수 없게 되어버렸지요. 숲길을 헤매던 왕자는 어디선가 들려오는 꾀꼬리처럼 아름다운 노랫소리를 들었어요. 왕자님, 왕자님, 어디 어디 계신가요? 길고 긴 금빛 머리 타고 올라오시네. 아, 이 목소리는 라푼젤의 목소리로구나. 라푼젤! 라푼젤! 왕자님! 두 사람은 서로 끌어안고 눈물을 펑펑 쏟았어요. 라푼젤의 구슬 같은 눈물이 왕자의 두 눈을 적시자 놀라운 일이 벌어졌어요. 왕자의 눈이 다시 밝아져 앞을 볼 수 있게 된 거예요. 라푼젤, 우리 이제는 다시 헤어지지 말아요. 영원히 내 곁에 있어주세요. 네, 왕자님. 왕자는 라푼젤을 자기 왕국으로 데려갔어요. 두 사람은 많은 사람들의 축복 속에 결혼식을 올리고 오래오래 행복하게 살았답니다. 친구들, 재미있게 들었나요? 아, 그렇구나. 이모도 라푼젤 동화를 정말 정말 좋아해요. 우리 공주님 친구들도 라푼젤처럼 머리가 긴가요? 아니면 짧은가요? 그렇구나. 공주처럼 머리가 길어도 예쁘고 짧아도 깜찍하고 예뻐요. 자, 재미있는 이야기를 들었으니까 이제 코 잠잘 준비를 해볼게요. 어머님, 아버님, 오늘 하루도 잘 지내셨어요? 어떻게 지내셨어요? 지금 이 시간쯤 되면 하루에 피곤이 몰려와서 많이 피곤하시지요? 정말 수고 많으셨어요. 오늘도 우리 아이들이 엄마 아빠의 희생과 정성으로 건강하게 하루만큼 잘 자랐어요. 부모님의 사랑을 그 무엇에 비할 수 있겠어요. 고맙습니다. 엄마로 산다는 것, 가장으로 산다는 것 모두 정말 쉽지 않은 일이에요. 매일매일이 바쁘고 고되지요.
밖에서 일하고 돌아오셔도 아늑한 휴식 대신 밤 늦게까지 할 일이 산더미같이 쌓여 있어요. 때로는 너무 힘들어서 화도 나고 울고 싶을 때도 있지만 오늘도 잘 참아주셔서 정말 고맙습니다. 잘 지내주셔서 감사합니다. 엄마 아빠 정말 애쓰셨어요. 응원합니다. 고맙습니다. 구독하기와 좋아요 아직 안 하셨다면 꼭 부탁드리고요. 주변에 좋은 분들께도 많이 소개해 주세요. 고맙습니다. 오늘 밤도 아가와 함께 편안히 꿀잠 주무세요. 안녕히 주무세요. 우리 친구들 이제 진짜 잠잘 시간이에요. 오늘 밤도 코 잘 자고 이모는 내일 또 만나요. 이모가 많이 많이 사랑해요. 안녕.
Thank you.
Thank you.